이만 잠들어줘야 할 것 같아. 왜 그런 표정이야? 너희가 그토록 원하던 휴식일 텐데. 그렇게 둘 순 없어요. 우리가 지금까지 무엇을 위해 노력해왔는데. 노력이라? 웃기네. 너희가 해온 것도 노력이라 할 수 있을까? 웃기네. 너희가 우리의 빛을 가져가는 걸 손 놓고 보고만 있을 것 같아? 우리의 빛이라고? 우리는 널 따르는 게 아니야. 그래. 넌 잘난 그 사람을 따르고 있는 것이겠지. 의미가 사라지도록 두지 않겠어. 역시 내 편은 하나도 없네. 그리 쓸쓸히 생각하지 말거라. 내가 너와 함께 서줄 테니. 진실, 비다. 넌 끝까지. 근데 내가 너네도 못 올라왔지. 이것도 그자가 초래한 결과겠지. 난 그자가 불러온 모든 것을 근정할 뿐이란다. 내가 눈물을 흘릴 수 있는 몸이었다면. 고마워서 눈물 한 방울 떨궜을 거야. 네가 하려는 것을 해마려구나. 엔젤라 욕망에 눈이 멀은 기계야 니가 이래서는 안되는 것이다 되고 안되고는 내가 선택해